อันว่าเชื้อชาติแห้งบินสูงเสมอเมฆ บัดหากินมันก็ลงเกือกกั๋วเป็นหน้านายแหนง ผญาบทนี้เพิ่นเปรียบเปยให้เห็นตัวอย่างจากแห้งหรืออีแห้ง ถึงแม้สิบินสูงเทียมเมฆ เบิ่งสง่างามปานใด แต่พอถึงเวลาสิกิน กลับลงมาคลุกคลีอยู่กับซากของเน่าเสีย จนคนเฮารู้สึกรังเกียจ เป็นผญาภาษิตสอนใจให้เฮาฮู้ว่า คนเฮาจะให้ดูดีแค่เปลือกหรือตำแหน่งบ่ได้ ถ้าเบื้องหลังยังทำตั๋วบ่ดี หรือหาความชอบธรรมในทางที่ผิด สุดท้ายคนเขาก็เบิ่งออก และก็เอือมระอาคือเก่า คำศัพท์ เกือกกั๋ว แปลว่าคลุกคลี หรือแปดเปื้อน หรือพัวพันกับของไม่ดี นายแหนง แปลว่าเอือมระอา เบื่อหน่าย รังเกียจ จนไม่อยากจะมอง สรุปว่าอย่าให้ความเก่งของเฮาเป็นเพียงแค่เปลือก แต่ต้องทำดีไปถึงข้างในนำ ไผเคยได้ยินภาษิตบทนี้ หรือว่ามีบทผญาคล้ายๆ กัน พิมพ์แชร์กันได้นะครับ ที่ใต้คอมเมนต์เด้อครับ ฝากกดติดตามเพื่อสืบสานลานผญา ให้ดำรงคงอยู่คู่แผ่นดินอีสาน เพื่อลูกหลานรุ่นต่อไปครับ สวัสดีครับ